운동 신기하게 됐는데 다음 시간에? 뭐지? 너무 좋아해 내일 둘 다 꺼내려 자 도둑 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 다 뭐야? 도둑 다 뭐야? 이거 뭐 거야? 형 형 그러면 이제 우리 멤버들 잡고 문어들이 한번 세 개 하세요? 세 개? 완전 세 개 내가 좀 헝가야 돼 어떻게 해? 내가 좀 헝가야 돼 어떻게 해? 내가 좀 헝가야 돼 날아갔어 진짜 진짜 아니야 진짜 진짜 저분들 운동선수이기 때문에 여성분들이잖아 이런 걸로 꼭 날라가 왜 해봐 해봐 수고하셨습니다 그냥 세 개 마음껏 쳐야 돼 언니 언니 세 개 하세요 제작 우리 7명을 막을 테니까 그럼 누나 7명은 안 돼 7명은 안 돼 표정만 봐봐 어떻게 해 근데 저희 7명이 이게 되면 그냥 붙어 버려 다 아 무서워 둘 셋 셋 셋 셋 둘 셋 둘 셋 뭐 쏘았어요? changer 오성원사 저분들을 어떻게 뚫어요? 자, 그러면 본격적으로 미션에 들어가겠는데요. 딱바도 갈 데가 없어 보여요. 어깨 졌어, 숨이 막혀. 나는 지금 왜 치킨 밖에 안 보여요? 내가 그만하래. 케빈! 치킨 밖에 안 보여요? 케빈! 케빈 뽑으신 분 굉장히 얼굴 빠지시면돼요. 준비! 시작! 케빈 뽑으신 분 굉장히 얼굴 빠지시면돼요. 케빈 뽑으신 분 굉장히 얼굴 빠지시면돼요. 3-2-3-2-3-3-4-5-4-6-7-7-7-8-7-8-9-9-9-9-8-9 야구 형! 야구! 동훈아, 잠깐만! 제선지 아픈 것들 좀. 여기다. 애교. 애교? 응. 시작! 이거 입히면 안 돼? 몸을 입히면. 워 워 워. 어 지금 왔어. 형아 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 지금 왔어. 형아. 형아. 형아 지금 왔어. 하나씩 왔어. 야. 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 야 너무 둘다. 우리 앞에 빼내놓은다. 형 선수? 어. 어. 야! 아. 어. 아. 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 behave 있겠습니다! 의 дум기 비raine 에이스, 희망, 꿈, 용기, 믿음, 소망, 마음 life爱 꿈과 희망 떨리고 있어 열심히 한 번 해볼게 일 날 화이팅 화이팅 해서 indirect 시작! 스틴다. 저기 스틴! 너무 귀여워 아카네라는 tow 오늘 저희가 첫 회입니다. 대격돌 아이돌 리그 1회 MVP를 선정하는 시간입니다. MVP 선정하는 시간을 좋아하세요. 자 저희가 오프닝에 디원씨가 말씀하셨잖아요. 10억 상대의 가치가 있는 그런 것이다. MVP 정확히 MVP 뭐죠? MVP 뜻. MVP가 약자입니다. 약자는 맞습니다. 아까 말씀하셨던 그 MVP의 약자가 아닐까요? 뭡니까? 바로 뮤직비디오 플레이. 뮤직비디오 플레이. 뮤직비디오 플레이. 왜 실망하는거죠? 실망이야? 아니 10억 상당의 가치가 있는. 그리고 실질적으로요. 실질적으로 10억짜리 기계들로 플레이해줍니다. 그 플레이 기계가 수호입니다. 너무 좋아. 너무 좋아. 괜찮죠? 자 그럼 오늘 MVP 누굽니까? MVP는 제. 여기 있습니다. 제이 Hip-H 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 Hip 제일 동진이에요! 제일 동진이에요! 파워 업! 액션 업! 더 강력해진 그들이 온다! 1판 4판 볼 것 없는 화끈한 게임 대결! MC도 예외는 없다! 그만볼수록 매력있는 완소 아이돌의 액션 버라이어티! 이들의 권 없는 도전은 계속된다! 대격돌 아이돌링! 빌어먹을게 그대가 지워지지 않아 빌어먹을게 네 모습 자꾸 떠올라 빌어먹을게 또 우린 말지 않아 바보같이니 생각만 해 바로 종일 빌어먹은 내 삶에 그대는 전부가 되었지 바로 오늘 내 손에 너와 함께한 추억에 뜯겨진 사진을 보며 눈물 흘려도 그대는 저 멀리 가네 날 두고 떠나버렸네 모든 걸 지워버려 모든 걸 잊어버려 나의 맘속에 널 고이 묻어버려 나 바보같이 너만 사랑한 만큼 내 걱정은 하지 말고 Baby go and leave your life Here I'm a sign I'm a sign I'm a sign I'm a sign I'm a sign